자연 그대로의 헤어컬러 식물성 성분이 만드는 부드러운 변화. 이거 한번 써보세요. 사길 정말 잘했어요. 바로 퀸즈에나 식물성 단백질 염색 트리트먼트 헤어컬러. 머릿결 손상 걱정 없이 자연스러운 브라운 컬러를 입혀보세요. 가루 타입으로 사용하기 쉽고 화학 성분 없이도 멋진 변화가 가능합니다. 게다가 냉각 마스크까지 사은품으로 받아서 정말 알차네요. 저는 너무 잘 쓰고 있어요.